কাকা, ইতা কিতা করতায়? ইতা করতায় কিতা? কিতা? ওটা আর, হ্যাঁ? ইটা আগ কেমনে খাইতে ভালো? এখন তুই অইলে রুয়ার লাই। রুয়াইতায় কুনু নি, ইটা রুয়ানির জাগা আছে নি? আচ্ছা, ইটা তো ফুক পারো। না, ইটা আমরা আছে। আচ্ছা, ইটা খাইতে কিরকম ভালো অইবো? ইটা কও চাইন। মজা। কিতা? হত অই গেছে। না, না। হত অই গেছে। তোমার কিতা ফটো তুললে কিতা করতাম? তো হরিদের পাতা। হরিণ আইবো আমার। হরিণ তো বার অইবো না, একবার না একবার বার অইবো। আমার হরিণ তোমরা বাড়ি গেলা। আরে আমার হরিণ তোমরা বাড়ি গেলা। গরু কয়টা হবে তোমরা? গরু পাঁচটা। বাচ্চা। পাঁচটা আছে নি বাচ্চা সহ? কয় বস্তা কাটবে তে ঘাস? এই বস্তা তো হইছে। আর এক বস্তা কাটবে, এক বস্তা তো হইছে। হ্যাঁ? তুই কিতা করছস? গাছ তুলস নি? অয়। কার লাগি? গরুর লাগি। গরুর লাগি? তুই কিতা করতে তে? চাচা, আমি তো চাচা ধান বইরাম, চাচা। ধান বইরে? ওই। ধান কাটা শেষ নি তে? না, চাচা, শেষ না, চাচা, উড়ুন তুলিছি না আমি। শেষ? আরো 2-3 দিন লাগবে, চাচা। শেষ অই যিবো, মেঘ নু আইওর। ওটা লাগবে, চাচা, উড়া উড়ি ওটা। মেঘলে তো ধান নষ্ট। ওটা লাউটা ফলাইছি, দেখো চাইন, কতটা টেকা আমার এখানে গেছে, জানো নি ভাইসাব? লস রে ভাই, তা সবজি টবজি খাই না, কিন্তু একটা জিনিস খাইতে মজা, নিজর সবজি তো খাইতে মজা। গানটা গাউক্কা, সাধের লাউ। সাধের লাউ বানাইলো মোরে ডুগডুগি, লাউয়ের আগা খাইলাম ডুগা গো খাইলাম, মাছখান দিয়া বানাইলাম বৈরাগী স্বাদের লাউ, বানাইলো মরে বৈরাগী। স্বাদের লাউ বানাইলো মরে বৈরাগী। উপরেদি পটল দেখো। পটল। নিচ থাকি উপরে দিকে। ধুর। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।